돌밭에서 핀 희망의 감자. 아주 먼 옛날 구름도 쉬어 넘는다는 깊고 깊은 산골 아래 해달마을이라 불리는 작은 마을이 하나 있었습니다. 사방이 험준한 산줄기로 둘러싸여 오가는 사람도 드문 이곳에는 마음씨 착하고 부지런하기로 소문난 청년 만복과 그의 아내 순이가 살고 있었습니다. 두 사람은 평생을 남이 집 머슴살이와 참모 노릇을 하며 모은 엽전 명푼으로 작은 초가삼간을 마련하여 겨우 살림을 차렸지요. 하지만 가난이라는 불청객은 한시도 이들을 떠나지 않았습니다. 비바람이 몰아치면 지붕에서는 빗물이 줄줄 새고 한겨울에는 문틈으로 들어오는 시린 황소바람에 서로의 온기에 기대어 밤을 지새우기 일쑤였습니다. 그래도 두 사람은 서로를 바라보는 눈빛만으로도 배가 부른 듯 늘 얼굴에 환한 웃음꽃을 피우며 살았어요. 만복은 마을에서 가장 일찍 일어나는 사람이었습니다. 새벽 이슬이 채 가시기도 전에 마당을 쓸고 마실 물을 길어오기 위해 산 너머 우물까지 다녀왔지요. 순이 역시 남편의 거친 손을 볼 때마다 마음이 아파 밤새 정성껏 바느질을 해서 얻은 쌈짓돈을 아끼고 아껴 만복의 집신을 새로 맞추어 주곤 했습니다. 만복은 이른 새벽 닭이 울기도 전에 일어나 동네 사람들의 굳은 일을 도맡아 했습니다. 남들이 하기 싫어하는 뒷간 청소부터 뙤약볕 아래서의 고된 쟁기질까지 불평 한마디 없이 묵묵히 제 몫을 다했지요. 순이 역시 마을에서 손맛 좋기로 소문이 나 잔치집마다 불려다니며 정갈한 음식을 만들고 옷감을 짰습니다. 그렇게 하루하루 성실하게 살아가는 이들 부부에게는 아주 소박하지만 간절한 꿈이 하나 있었습니다. 비록 내 소유의 땅은 아니더라도 좋으니 우리 손으로 직접 정성을 들여 농사를 짓고 거기서 나온 곡식으로 갓 지은 따뜻한 밥 한 끼 지어 먹는 것이었지요. 매일 밤 만복은 순이의 손을 잡고 언젠가는 우리도 남의 눈치 안 보고 마음껏 씨앗을 뿌릴 수 있는 날이 오겠지. 라며 나직이 속삭였습니다. 순이는 그 말에 조용히 고개를 끄덕이며 남편의 가슴에 얼굴을 묻었습니다. 그러던 어느 봄날 마을에서 가장 넓은 땅을 가진 박영감이 만복을 따로 불렀습니다. 박영감은 젊은 시절부터 만복의 성실함을 지켜봐 온 터라 그를 무척 기특하게 여기고 있었어요. 박영감은 마을 끝자락에 있는 아무도 돌보지 않아 잡초만 허리까지 무성하게 자란 돌밭을 가리키며 말했습니다. 만복아, 저기 저 버려진 땅을 내가 한번 일구어 보겠느냐. 몇 년 동안 농사도 짓지 않아 땅이 거칠대로 거칠어졌고 돌덩이가 절반이지만 내 솜씨와 끈기라면 무언가 일궈낼 것 같구나. 만복은 박영감의 예상치 못한 제안에 가슴이 터질 듯이 벅차올라 연신 고개를 숙이며 감사의 인사를 전했습니다. 그 길로 집으로 달려가는 만복의 발걸음은 마치 구름 위를 걷는 듯 가벼웠습니다. 그날 저녁 만복은 한 걸음에 집으로 달려가 순이에게 이 기쁜 소식을 전했습니다. 두 사람은 손을 꼭 맞잡고 보름달이 훤히 비치는 작은 마당에서 한참 동안 기쁨의 눈물을 흘렸지요. 다음 날부터 만복과 순이의 고군분투가 본격적으로 시작되었습니다. 겉보기에는 그저 평범한 밭처럼 보였으나 막상 호미와 괭이를 들이대니 땅속에는 어른 머리통만 한 시꺼먼 돌덩이들이 끝도 없이 박혀 있었습니다. 만복은 지게를 지고 하루에도 수십 번씩 무거운 돌을 실어 날랐고 순이는 손톱 밑이 새까맣게 타들어가고 다 닳아 없어질 정도로 흙을 헤치며 작은 돌멩이들을 하나하나 골라냈습니다. 지나가던 마을 사람들은 혀를 차며 저 돌밭을 언제 다 일구려나 사람 잡겠네. 라며 걱정했지만 만복과 순이의 귀에는 그런 소리가 들리지 않았습니다. 여름이 다가오자 들판의 뙤약볕은 더욱 매서워졌습니다. 등줄기를 타고 흐르는 땀방울이 눈을 찔러 앞이 보이지 않을 정도였지요.
하지만 두 사람은 결코 포기하지 않았습니다. 만복이 커다란 가래를 잡고 온 힘을 다해 땅을 뒤집으면 순이는 그 뒤를 따르며 산에서 긁어 모은 낙엽과 거름을 뿌리고 흙을 포근하게 보듬어 주었습니다. 순아, 조금만 더 힘을 내자. 여기에 우리 손으로 키운 감자를 심어서 첫 수확을 하는 날에는 내가 당신한테 세상에서 가장 맛있는 음식을 대접할게. 만복의 다정한 말에 순이는 발갛게 익은 얼굴로 수줍게 미소 지었습니다. 음식은 무슨요? 그저 우리 손으로 키운 감자 한 알이면 저는 더 바랄 게 없어요. 부부의 손길이 닿을 때마다 죽어있던 땅은 서서히 생명의 빛을 되찾기 시작했습니다. 두 사람은 장날에 시장에 나가 가장 좋은 씨감자를 사왔습니다. 눈이 튼실하고 단단하게 돋아난 감자를 정성스럽게 등분하여 재를 골고루 묻히고 하나하나 귀한 보물을 다루듯 땅속 깊이 묻어주었지요. 비가 오지 않는 가문 날이면 만복은 산 너머 먼 계곡에서 물을 길어와 밭을 적셨습니다. 물동이를 지고 비탈진 산길을 수없이 오르내리느라 어깨에는 피딱지가 앉고 굳은 살이 박였으며 다리는 코끼리 다리처럼 퉁퉁 부어 올랐지만 파릇파릇 돋아나는 감자 싹을 볼 때면 모든 시름이 눈 녹듯 사라졌어요. 순이는 행여나 벌레가 생길까봐 매일 같이 밭을 살피며 지극정성으로 잡초를 뽑고 흙을 북돋아 주었습니다. 어느덧 시간이 흘러 밭에는 초록빛 감자잎이 무성해졌고 그 사이로 하얀빛과 연보랏빛이 섞인 고운 감자꽃이 흐드러지게 피어났습니다. 만복은 밭 한편에 작은 원두막을 짓기 시작했습니다. 수확할 때가 다가오자 산에서 내려오는 멧돼지나 고소리 같은 산짐승들이 농작물을 해칠까 걱정이 되었기 때문입니다. 산에서 직접 나무를 베어다 튼튼한 기둥을 세우고 볏짚을 한 땀 한 땀 엮어 지붕을 올린 소박한 원두막은 이제 두 사람만의 비밀스럽고 따뜻한 안식처가 되었습니다. 만복은 원두막 마루에 앉아 아내가 싸온 소박한 주먹밥을 나누어 먹으며 바람에 일렁이는 감자밭을 바라보았습니다. 그것은 세상 그 어떤 풍경보다 아름다운 광경이었지요. 감자꽃이 지고 잎이 서서히 누렇게 변해갈 무렵 드디어 대망의 첫 수확날이 밝았습니다. 밤새 설레는 마음에 잠을 설친 만복은 해가 뜨기도 전에 원두막으로 달려갔습니다. 순이는 남편을 위해 커다란 솥과 바짝 말린 장작을 챙겨 뒤따랐지요. 만복이 떨리는 손으로 조심스럽게 감자줄기를 움켜쥐고 힘껏 끌어올리자 흙먼지를 뒤집어 쓴 채 뽀얀 속살을 드러낸 감자들이 주렁주렁 매달려 나왔습니다. 순아, 이것 좀 봐. 정말로 감자가 열렸어. 우리 감자야. 우리가 키운 거라고. 만복의 목소리는 미세하게 떨리고 있었습니다. 순이는 그 모습을 보자마자 그만 참았던 눈물을 왈칵 터뜨리고 말았습니다. 비쩍 마른 돌밭에서 이렇게 실한 열매가 맺히다니 그것은 하늘이 지극한 정성을 들인 두 사람에게 내린 최고의 선물이었지요. 순이는 서둘러 원두막 아래에 작은 화덕을 만들고 불을 지피기 시작했습니다. 갓 수확하여 흙내음이 가득한 싱싱한 감자들을 우물물에 깨끗이 씻어 솥 가득 앉혔지요. 장작불이 타닥타닥 정겨운 소리를 내며 타오르고 하얀 김이 모락모락 피어오르며 구수한 감자 냄새가 원두막 주변으로 멀리 퍼져나갔습니다. 산들바람조차 잠시 멈춰서서 그 달콤하고 구수한 냄새를 맡는 듯 했습니다. 만복은 원두막 마루에 걸터 앉아 땀을 닦으며 솥 앞에서 정성을 다하는 아내의 뒷모습을 한참 동안 바라보았습니다. 평생 남의 집 농사만 짓던 그가 자신의 땀방울이 서린 땅에서 얻은 첫 수확물을 기다리는 그 순간은 세상 무엇과도 바꿀 수 없는 행복이었습니다. 자, 드디어 다 익었습니다. 뜨거우니 조심해서 드셔보세요.
순이가 김이 무럭무럭 나는 포슬포슬한 감자를 소반에 받쳐들고 원두막 위로 올라왔습니다. 만복은 손이 데일 정도로 뜨거워 이리저리 옮기면서도 그 중에서 가장 크고 잘 익은 놈을 골라 껍질을 정성껏 벗겼습니다. 그리고는 입으로 후후 불어 순이의 입에 먼저 쏙 넣어주었지요. 고생 많았지. 당신이 아니었으면 이 황무지가 어떻게 밭이 되었겠어. 먼저 먹어봐. 순이는 남편이 건네주는 감자를 한 입 크게 베어 물었습니다. 입안 가득 퍼지는 담백하고도 달큰한 맛은 그동안의 모든 고통과 눈물을 씻어내기에 충분했습니다. 두 사람은 원두막에 나란히 앉아 감자를 나누어 먹으며 아스라이 보이는 마을 풍경을 바라보았습니다. 서쪽 하늘을 붉게 물들이는 노을이 마을 전체를 포근하게 감싸 안고 있었지요. 만복 씨, 우리 내년에는 감자 말고 배추도 심고 무도 심어서 김장도 넉넉히 해봐요. 그러면 겨울 내내 배를 줄이지 않고 따뜻하게 지낼 수 있을 거예요. 순이의 꿈결 같은 이야기에 만복은 힘차게 고개를 끄덕이며 아내의 거친 손을 꼭 잡았습니다. 비록 지금은 감자 한 바구니뿐인 가난한 살림이지만 서로를 향한 깊은 사랑과 굳건한 신뢰가 있는 한 앞날은 언제나 햇살처럼 밝을 것이라 믿어 의심치 않았습니다. 하지만 이들의 행복을 시기라도 하듯 마을 아래쪽에서는 불길한 그림자가 들이우고 있었습니다. 박영감의 외아들인 대식이 한양에서 노름과 주색잡기로 가산을 탕진하고 고향으로 돌아왔다는 소문이 돌기 시작했기 때문입니다. 대식은 원래 성정이 탐욕스럽고 아나무인이라 마을 사람들이 모두 고개를 저으며 피하던 인물이었지요. 그는 아버지가 만복에게 빌려준 땅이 이제는 기름진 밭이 되어 탐스러운 감자를 쏟아낸다는 소식을 듣고는 배가 아파 견딜 수 없었습니다. 천한 머슴놈이 내 땅에서 호의호식하다니 그냥 둘 수 없지. 대식은 어떻게 해서든 그 땅을 다시 뺏어와 팔아치울 사악한 궁리를 하기 시작했습니다. 아무것도 모르는 만복과 순이는 그저 서로를 보며 환하게 미소 짓고 있었지만 거대한 불행의 불씨는 소리 없이 타오르고 있었습니다. 만복은 다음 날부터 다시 밭으로 나가 흙을 일구었습니다. 이제는 더 다양한 농작물을 심어 순이에게 예쁜 비단꽃인 한 켤레와 고운 저고리를 사주는 것이 그의 새로운 목표가 되었지요. 순이는 수확한 감자를 바구니에 담아 마을에 홀로 사는 노인들에게 조금씩 나누어 주며 이웃의 정을 쌓아갔습니다. 두 사람의 성실함과 비단결 같은 마음씨는 마을 사람들에게 큰 감동을 주었고 모두가 그들의 앞날에 축복만 가득하기를 진심으로 빌어주었습니다. 만복은 밤늦게까지 원두막을 지키며 별빛 아래서 내일의 계획을 세웠습니다. 어둠 속에서도 감자밭의 흙냄새는 여전히 향긋하고 편안했으며 멀리서 들려오는 소쩍새 울음소리는 평화롭기만 했습니다. 그는 자신의 손때가 묻은 낡은 괭이를 소중하게 어루만지며 다짐했습니다. 어떤 시련이 닥쳐와도 이 땅과 사랑하는 아내 순이를 끝까지 지켜내겠노라고 말이지요. 그렇게 만복과 순이의 첫 수학 이야기는 깊어가는 밤하늘의 별처럼 반짝이며 마을 사람들의 가슴 속에 잔잔한 감동으로 새겨지고 있었습니다. 인생의 온갖 쓴맛을 다 겪어낸 후 맛보는 첫 감자의 달콤함은 앞으로 이들 부부에게 다가올 거친 풍랑을 견뎌낼 수 있는 유일하고도 강력한 힘이 될 것이었습니다. 소음이 사라진 깊은 밤, 만복과 순이의 작은 초가집에서는 희망의 등불이 꺼질 줄 모르고 타올랐습니다. 하지만 대식의 검은 그림자가 원두막 근처를 서성거리는 줄은 꿈에도 모른 채 두 사람은 행복한 내일을 꿈꾸며 잠자리에 들었습니다. 해달마을의 아침은 언제나처럼 산허리를 유유히 휘감은 짙은 안개 속에서 고요하게 시작되었습니다. 감자 수확이 한 차례 태풍처럼 지나간 뒤에 밭은 잠시 숨을 고르는 듯
평온해 보였지만 만복은 단 하루도 편히 쉴 틈 없이 다시 밭으로 향했지요. 땅의 기운을 돋우기 위해 산에서 긁어모은 부드러운 흙과 거름을 섞고 다가올 가을 농사를 위해 이랑을 새로 다듬는 그의 등판은 매일같이 소금기가 하얗게 벨 정도로 땀에 흠뻑 젖어 있었습니다. 순이는 그런 남편을 위해 아침마다 구수한 숭늉을 정성껏 끓여 원두막으로 향했어요. 두 사람의 사랑이 깊어질수록 척박했던 돌밭도 어느덧 비단결처럼 고운 흑살을 드러내며 풍요로운 기운을 내뿜고 있었습니다. 하지만 평화로운 풍경 너머로 시커먼 먹구름 같은 불길한 그림자가 드리우기 시작한 것은 어느 무더운 오후의 일이었습니다. 마을 어귀에서부터 요란한 말발굽 소리와 함께 흙먼지가 자욱하게 일어났습니다. 비단옷을 화려하게 차려입었지만 어딘가 천박하고 서늘한 기운을 풍기는 사내가 거만한 걸음걸이로 만복의 밭에 발을 들이밀었지요. 그는 바로 박영감의 아들 대식이었습니다. 대식은 한양에서의 방탕한 생활과 노름으로 가산을 탕진하고 빚쟁이들에게 쫓기듯 고향으로 내려와 아버지가 관리하던 땅들을 하나둘씩 제멋대로 처분하며 행패를 부리고 있었습니다. 대식은 만복이 피땀 흘려 가꾼 밭을 이리저리 훑어보더니 비릿한 코웃음을 쳤어요. 이게 그 죽은 땅이었다는 곳인가. 천한 머슴놈 손에서 제법 밭다운 모양새를 갖추었구나. 대식의 목소리에는 남의 노력을 비웃는 탐욕과 오만이 가득 서려 있었습니다. 원두막 그늘에서 잠시 땀을 식히던 만복은 직감적으로 예사롭지 않은 일이 생겼음을 깨달았습니다. 그는 서둘러 원두막에서 내려와 대식에게 허리를 굽혀 정중히 고개를 숙였지요. 도련님, 먼 길 오시느라 고생 많으셨습니다. 아버님 덕분에 이 돌밭에서 첫 감자를 무사히 거두었습니다. 만복의 예의 바른 인사에 대식은 대답 대신 들고 있던 지팡이로 흙바닥을 툭툭 치며 차갑게 쏘아붙였습니다. 아버님이 노망이 드셔서 이런 천한 놈에게 땅을 그냥 내주신 모양인데 이제 주인이 돌아왔으니 이 땅은 오늘부로 내가 회수하겠다. 당장 이번 달 말까지 짐을 싸서 여기서 나가거라. 청천벽력 같은 소리에 만복은 눈앞이 캄캄해지고 가슴이 덜컥 내려앉았습니다. 옆에서 시원한 물동이를 이고 오던 순이는 그 광경을 보고 너무 놀라 그만 손에 든 바가지를 바닥에 떨어뜨리고 말았습니다. 맑은 물이 메마른 흙바닥에 쏟아지며 순식간에 흔적도 없이 스며들었지요. 도련님, 그게 무슨 청천벽력 같은 말씀이십니까? 저희가 이 거친 돌밭을 일구느라 손톱이 다 빠지고 밤잠을 설쳐가며 고생한 것을 아버님도 다 아시는데 말입니다. 순이가 목이 메어 간절하게 호소했지만 대식은 눈 하나 깜짝하지 않았어요. 오히려 그는 순이의 고운 얼굴을 가련하게 훑어보며 더욱 가혹하게 굴었습니다. 억울하면 돈을 가져오너라. 이 땅값이 예전 같지 않으니 그동안 공짜로 농사지은 삭까지 한꺼번에 쳐서 내놓든가 아니면 조용히 입 닥치고 떠나는 게 내 놈들 신상에 좋을 것이다. 대식이 오만한 기세로 사라진 뒤 만복과 순이는 한참 동안 원두막 기둥 아래 앉아 아무런 말도 하지 못했습니다. 그동안 흘린 땀방울과 눈물이 주마등처럼 눈앞을 스쳐 지나갔지요. 날카로운 돌을 골라내며 손에서 피가 멎지 않던 날의 고통, 첫 감자싹이 흙을 뚫고 올라왔을 때의 그 벅찬 환희, 그리고 찐 감자를 나누어 먹으며 그려보았던 소박한 미래가 순식간에 신기루처럼 사라질 위기였습니다. 만복은 끓어오르는 분노로 온몸을 떨었지만 겁에 질린 아내 앞에서 차마 화를 낼 수 없었습니다. 그는 거친 손으로 순이의 떨리는 어깨를 조용히 감싸 안았어요. 순아, 너무 걱정 말아라. 내일 당장 박영감님을 찾아가서 다시 한번 간곡히 말씀을 드려보자. 그분은 사리가 분명하신 분이니
아들의 이런 횡포를 그냥 보고만 계시지는 않을 거야. 그날 밤 만복은 낮에 정성껏 거두어 남겨두었던 가장 크고 좋은 감자 한 바구니를 들고 박영감의 집을 찾았습니다. 하지만 집 안에서는 박영감의 허약한 기침소리와 함께 대식의 고성이 담을 넘어 들려왔지요. 대식은 늙고 병든 아버지를 위협하며 땅 문서를 내놓으라고 막무가내로 으름장을 놓고 있었습니다. 만복은 차마 대문을 두드리지 못하고 그 앞에서 한참을 망설이며 서성였어요. 평생 인자했던 박영감이 자식의 기세에 눌려 괴로워하는 소리를 듣자 만복의 마음은 더욱 무거워졌습니다. 결국 그는 가져온 감자 바구니를 대문 앞에 살며시 놓아두고 힘없는 발걸음을 돌릴 수밖에 없었습니다. 집으로 돌아오는 길에 본 밤하늘의 달은 유난히도 시리고 차가웠습니다. 집으로 돌아온 만복을 기다리고 있었던 것은 순이의 뜻밖의 고백이었습니다. 희미한 등잔불 아래에서 낡은 저고리를 꿰매던 순이가 수줍게 만복의 두 손을 맞잡으며 말했지요. 만복 씨, 실은 저의 몸에 아주 귀하고 작은 생명이 찾아온 것 같아요. 요 며칠 속이 메스껍고 자꾸 잠이 쏟아지더니 아무래도 우리에게 예쁜 아이가 생긴 모양이에요. 만복은 너무 놀라 입을 다물지 못한 채 한동안 멍하니 순이를 바라보았습니다. 소중한 터전을 잃을지도 모른다는 슬픔 뒤에 찾아온 기적 같은 소식에 그는 결국 순이를 꽉 껴안았지요. 정말이냐, 순아. 우리에게 정말 아이가 생긴 것이냐. 고맙다, 정말 고맙구나. 만복의 눈에서 뜨거운 눈물이 뺨을 타고 쉼없이 흘러내렸습니다. 아이가 생겼다는 기쁨도 잠시, 가장으로서의 무거운 책임감은 만복의 어깨를 더욱 강하게 짓눌렀습니다. 이제는 단순히 두 사람의 생계가 달린 문제가 아니었지요. 곧 태어날 아이에게만은 자신들이 겪어온 지독한 가난과 머슴살이의 굴레를 결코 물려주고 싶지 않았습니다. 피땀 흘려 가꾼 이 땅을 반드시 지켜내어 아이가 마음껏 뛰어놀 수 있는 보금자리로 만들어야만 했어요. 다음 날부터 만복은 평소보다 2배, 3배 더 열심히 일했습니다. 낮에는 밭을 돌보고 밤에는 마을 사람들의 굳은 심부름을 도맡아 하며 엽전을 1푼 2푼 모으기 시작했습니다. 순이 또한 입덧으로 몸이 몹시 힘들었지만 아이를 위해 바가에 앉아 산나물을 다듬으며 남편의 곁을 묵묵히 지켰지요. 마을 사람들은 대식의 횡포에 자기 일처럼 분개하며 만복의 편을 들어주었습니다. 동네 어귀에 사는 김노인은 만복을 따로 불러 따뜻한 위로를 건넸습니다. 만복아, 대식은 원래 속부터 썩어 문드러진 놈이다. 하지만 법보다 주먹이 가깝고 돈이 힘인 세상이니 매사에 조심해야 한다. 그래도 우리 마을 사람들 모두가 내가 이 땅을 어떻게 일구었는지 증인이 되어줄 테니 절대 기죽지 마라. 마을 사람들의 진심 어린 격려는 만복에게 무엇보다 큰 힘이 되었습니다. 사람들은 저마다 곡식 한 대, 달걀 몇 알을 몰래 가져다 주며 순이의 순산과 부부의 안녕을 진심으로 기원했지요. 해달마을 사람들의 훈훈한 정은 대식의 서늘한 위협 속에서도 만복의 집을 따스하게 지켜주는 보이지 않는 벽이 되었습니다. 한편 만복이 순순히 나가지 않고 끈질기게 버티자 대식은 더욱 악랄하고 비열한 수단을 쓰기 시작했습니다. 어느 달빛조차 숨어버린 어두운 밤, 만복이 마을 심부름을 하러 잠시 집을 비운 사이 누군가 원두막에 불을 질렀던 것입니다. 다행히 근처를 지나던 마을 청년들이 연기를 보고 일찍 발견하여 큰 불로 번지지는 않았지만 부부의 소중한 추억과 꿈이 깃든 원두막의 기둥 한쪽이 시커멓게 그을리고 말았습니다. 순이는 놀란 가슴을 진정시키지 못하고 그 자리에 주저앉아 밤새 알아누웠지요. 만복은 타버린 원두막 기둥을 어루만지며 주먹을 피가 나도록 불끈 쥐었습니다.
나를 괴롭히는 건 얼마든지 참을 수 있지만 내 아내와 뱃속의 아이를 위협하는 것은 결코 용서할 수 없다. 만복은 마침내 중대한 결단을 내렸습니다. 그는 더 이상 피하지 않고 대식을 정면으로 마주하기로 했지요. 그는 대식이 기생들을 끼고 술판을 벌이며 거드름을 피우는 주막을 직접 찾아갔습니다. 술에 취해 비틀거리던 대식 앞에 만복이 바위처럼 당당하게 섰습니다. 도련님, 이 땅은 아버님이 제 정성을 보고 정당하게 내어주신 곳입니다. 저는 그 약속을 믿고 뼈가 가루가 되도록 일구었습니다. 도련님이 정땅을 팔아야겠다면 제가 그동안 모은 돈과 앞으로 평생 벌어들 일 모든 것을 걸고 이 땅을 사겠습니다. 대식은 어이가 없다는 듯 비웃으며 마시던 술잔을 바닥에 내던졌습니다. 내까진 머슴놈이 무슨 재주로 이 땅을 산다는 말이냐. 참으로 가소롭구나. 하지만 만복의 눈빛은 한치의 흔들림도 없이 단단했습니다. 그는 품 안에서 그동안 마을 사람들의 품삯과 자신의 고된 노동으로 모은 날꽃대 묻은 주머니를 꺼내 보였습니다. 지금 당장은 이 정도뿐이지만 제가 죽을 때까지 도련님의 빚을 대신 갚아나가는 한이 있더라도 이 땅만은 포기할 수 없습니다. 그러니 제발 우리 가족의 마지막 희망인 저 땅만은 건드리지 말아 주십시오. 만복의 절절한 호소에 주막에 있던 사람들도 모두 숨을 죽이고 이 광경을 지켜보았습니다. 대식은 잠시 당황하는 듯 했으나 이내 비열한 눈빛을 번뜩이며 또 다른 사악한 제안을 해왔지요. 좋다. 내 놈의 기계가 가상하니 기회를 주마. 이번 추석 장터에서 열리는 씨름대회에서 내가 우승을 한다면 이 땅의 소유권을 다시 논의해보마. 대신 지면 두말 없이 마을을 떠나는 거다. 대식은 만복이 힘은 세지만 씨름 기술은 전혀 모른다는 것을 잘 알고 이런 비겁한 도박을 제안한 것이었습니다. 씨름 대회에는 이미 대식이 돈으로 매수한 남산만한 덩치를 가진 장사들이 줄줄이 출전할 예정이었거든요. 만복은 잠시 망설였지만 이것이 땅을 지킬 수 있는 유일하고 마지막 기회라는 것을 직감하고 제안을 받아들였습니다. 소식을 들은 순이는 사색이 되어 만복의 옷자락을 붙잡고 만류했습니다. 그 몸으로 어떻게 전문 장사들을 상대하시려고요. 그냥 땅을 포기하고 다른 마을로 가서 다시 시작해요. 당신이 다치면 저와 아이는 어떻게 살아요? 그러나 만복은 순이의 손을 따뜻하게 잡으며 말했습니다. 순아, 여기서 도망치면 평생을 그림자처럼 숨어다니며 살아야 해. 우리 아이에게는 비겁하게 도망치는 아버지가 아니라 제 것을 당당히 지켜낸 아버지의 모습을 보여주고 싶어. 대회를 앞두고 만복은 밭일을 하는 틈틈이 훈련을 게을리하지 않았습니다. 커다란 바위를 지게에 지고 산길을 오르내리며 하체 근력을 키웠고 왕년에 마을 이름을 날렸던 씨름꾼 이선달을 찾아가 밤새도록 기술을 전수받았지요. 만복의 팔다리 근육은 강철처럼 단단해졌고 그의 눈에는 땅과 가족을 지키겠다는 서슬 퍼런 의지가 서려 있었습니다. 순이는 그런 남편의 몸이 상할까 걱정하면서도 매일 새벽 뒷산 정자에 올라 정화수를 떠놓고 간절히 기도를 올렸습니다. 부부의 이 간절한 마음은 마을 전체에 소문이 퍼졌고 이제 씨름대회는 단순히 개인의 승부를 넘어 마을의 정의와 욕심의 싸움이 되었습니다. 드디어 씨름대회가 열리는 추석날 아침이 밝았습니다. 장터에는 인근 마을 사람들까지 모두 모여 구름대 같은 인파를 이루었지요. 대식은 상석에 앉아 거드름을 피우며 만복이 처참하게 무너지는 꼴을 조롱할 준비를 하고 있었습니다. 만복은 수많은 사람의 시선 속에서 자신의 이름이 불리자 당당하게 모래판 한가운데로 걸어 나갔습니다. 그의 첫 상대는 집채만 한 덩치를 가진 대식이 한양에서 데려온 전문 씨름꾼이었습니다. 경기가 시작되자마자
만복은 상대의 엄청난 힘에 밀려 모래판 구석으로 몰리며 위기를 맞이했습니다. 모래먼지가 자욱하게 일고 야유와 함성이 뒤섞여 장내를 가득 메운 가운데 만복은 문득 원두막에서 아내 순이가 입에 넣어주던 그 달콤하고 구수한 감자의 맛을 떠올렸습니다. 그리고 뱃속에서 자라고 있을 아이의 태명을 마음속으로 조용히 불렀지요. 만복의 무서운 반격이 시작되자 대식의 얼굴은 서서히 흙빛으로 굳어갔습니다. 만복은 단순한 힘의 대결이 아니라 지난 세월 돌밭을 일구며 몸에 밴 인내심과 유연함으로 상대를 압박하기 시작했습니다. 관중들은 어느덧 한마음이 되어 만복의 이름을 목청껏 외쳤고 순이는 차마 경기를 보지 못한 채 두 손을 꼭 쥐고 눈물을 흘리며 기도했습니다. 그 뜨거운 열기 속에서 만복은 과연 대식의 방해를 뚫고 땅을 지켜낼 수 있을까요? 대식이 숨겨둔 마지막 함정은 무엇이며 이들의 운명은 어떻게 전개될까요? 해달마을의 명운이 걸린 모래판 위에서의 승부는 한치 앞도 내다볼 수 없는 팽팽한 긴장감 속에서 절정을 향해 치닫고 있었습니다. 만복의 땀방울이 모래 위로 뚝뚝 떨어지는 순간 하늘에서는 마치 승리를 예감하는 듯한 시원한 가을바람이 한 줄기 불어와 만복의 젖은 이마를 닦아주었습니다. 끝을 알 수 없는 승부의 서막이 이제 막 오르고 있었습니다. 만복의 손이 상대의 삿발을 더욱 단단히 움켜쥐었습니다. 상대는 당황한 기색이 역력했고 대식은 초조함의 자리에서 일어나 부채를 신경질적으로 흔들었지요. 이 땅에 뿌려진 땀과 정성이 배신당하지 않기를 바라는 온 마을 사람들의 기도가 장터 하늘 위로 흩어지고 있었습니다. 만복은 다시 한번 호흡을 가다듬으며 상대의 무게 중심을 파고들었습니다. 그것은 단순한 싸움이 아니라 흙을 일구고 돌을 골라내며 얻은 생명력을 증명하는 신성한 의식이었습니다. 흙냄새와 사람들의 함성 그리고 간절한 사랑이 한데 어우러진 모래판 위에서 만복의 진가가 서서히 드러나고 있었습니다. 한참의 실랑이 끝에 상대의 중심이 미세하게 흔들리는 것을 만복은 놓치지 않았습니다. 그는 전신의 힘을 하체로 모아 번개같이 상대를 들어올렸지요. 구경하던 사람들은 모두 숨을 죽였고 대식의 눈은 경악으로 가득 찼습니다. 만복의 팔에 솟아오른 굵은 정맥들이 그의 고단했던 세월을 증명해주는 듯 했습니다. 순이는 감았던 눈을 살며시 뜨고 남편의 당당한 뒷모습을 보았습니다. 승리의 여신이 누구의 손을 들어줄지는 오직 하늘만이 알고 있었지만 이미 마음속으로는 모든 마을 사람이 만복의 승리를 확신하고 있었습니다. 거친 모래 위에서 피어나는 뜨거운 열정은 가을볕보다 더 강렬하게 타오르고 있었습니다. 만복은 전신의 근육이 터져나갈 듯한 고통 속에서도 상대 장사의 중심이 무너지는 그 찰나의 순간을 놓치지 않았습니다. 그는 으라차차 하는 기합 소리와 함께 거구의 상대를 번쩍 들어 올렸고 마침내 쿵 하는 묵직한 소리와 함께 거구가 모래판에 꽂혔지요. 순간 장터에는 정적이 흘렀으나 이내 천지를 뒤흔드는 듯한 환호성이 터져나왔습니다. 대식은 믿을 수 없다는 표정으로 자리에서 벌떡 일어났으나 이미 승부는 결정된 뒤였어요. 순이는 그제야 참았던 숨을 몰아쉬며 남편의 이름을 부르며 달려나갔습니다. 만복은 모래투성이가 된 채로 자신에게 달려오는 아내를 보며 환하게 웃어 보였지요. 마을 사람들은 너나 할 것 없이 만복의 어깨를 두드리며 마치 자기 일처럼 기뻐했습니다. 대식은 분노로 얼굴이 일그러진 채 씩씩거리며 자리를 떠나려 했으나 구경하던 마을 사람들의 따가운 시선에 발걸음이 떨어지지 않았습니다. 그때 인파를 헤치고 박영감이 지팡이를 짚으며 천천히 걸어 나왔어요. 박영감은 아들 대식을 매섭게 노려보며 엄한 목소리로 꾸짖었습니다. 대식아,
내가 저지른 모든 횡포를 내가 이미 다 듣고 있었다. 사람이 도리를 알아야지 어찌 감히 성실한 이들을 해하려 하느냐. 박영감의 등장은 대식뿐만 아니라 마을 사람도 모두를 놀라게 했지요. 박영감은 만복의 손을 꼭 잡으며 말했습니다. 만복아, 고생 많았다. 이 땅은 이제 내 정성과 끈기가 증명했으니 아무도 너를 쫓아낼 수 없을 것이다. 박영감은 그 자리에서 대식에게 땅 문서에 대한 모든 권한을 포기하게 했고 만복에게는 평생 이 땅을 경작할 수 있는 권리를 약속해 주었습니다. 대식은 아버지의 단호한 태도에 입술을 깨물며 물러날 수밖에 없었습니다. 비록 마음속에 앙금은 남았겠으나 마을 전체의 여론과 아버지의 엄명이 있었기에 더는 행패를 부리지 못했지요. 만복과 순이는 박영감에게 수없이 고개를 숙이며 감사의 인사를 올렸습니다. 그렇게 거대한 폭풍우가 지나가고 해달마을에는 다시금 평화가 찾아왔습니다. 만복은 그을린 원두막 기둥을 새로 갈아 끼우고 더욱 정성스럽게 밭을 일구었지요. 계절은 흘러 만산홍엽이 지나가고 하얀 눈이 소복이 쌓이는 겨울이 찾아왔습니다. 만복의 집은 비록 낡은 초가집이었지만 방 안은 서로의 온기와 곧 태어날 아이에 대한 설렘으로 가득했습니다. 순이는 무거운 몸으로도 남편의 밥상을 정성껏 차렸고 만복은 산에 올라 땔감을 넉넉히 해다 나르며 아내의 상구안을 준비했습니다. 마을 부녀자들도 순이를 위해 미역과 쌀을 몰래 가져다 주며 따뜻한 정을 나누었지요. 그러던 어느 눈보라가 치던 깊은 밤, 드디어 순이의 산통이 시작되었습니다. 만복은 당황하여 어찌할 바를 몰랐으나 이내 정신을 차리고 마을의 산파 할머니를 모셔왔습니다. 아이고 만복아, 걱정 마라. 순이가 마음이 고우니 순산할 게다. 산파 할머니의 말에도 만복은 마당을 서성이며 손등이 하얘지도록 기도를 올렸습니다. 방 안에서 들려오는 순이의 고통 섞인 신음소리에 만복의 가슴은 갈갈이 찢어지는 듯 했지요. 그는 차가운 눈을 맞으며 제발 아내와 아이를 살려주십시오. 라고 하늘을 향해 빌고 또 빌었습니다. 얼마나 시간이 흘렀을까. 새벽녘의 고요를 깨뜨리는 우렁찬 아기의 울음소리가 집안 가득 울려 퍼졌습니다. 만복은 그 자리에 주저앉아 엉엉 울음을 터뜨렸지요. 산파 할머니가 문을 열고 기쁜 소식을 전했습니다. 만복아, 축하한다. 아주 튼실한 아들이다. 만복은 조심스럽게 방 안으로 들어가 땀에 젖은 아내의 이마를 닦아주었습니다. 순아, 고생했어. 정말 고마워. 순이는 기진맥진한 와중에도 갓 태어난 아이를 보며 희미하게 미소 지었습니다. 두 사람은 아이의 이름을 길수라고 지었습니다. 길고 행복한 인생을 살라는 염원을 담았지요. 길수가 태어난 뒤 만복의 삶은 더욱 활기가 넘쳤습니다. 그는 아이의 울음소리를 들으며 새벽 일찍 밭으로 향했고 흙 한 줌에도 아이의 미래를 담아 정성을 쏟았습니다. 신기하게도 길수가 태어난 해부터 감자 농사는 매년 풍년을 이루었습니다. 사람들은 만복의 밭에서 나오는 감자를 볶감자라고 부르며 너도 나도 사가려 했지요. 만복은 수확한 감자의 일부를 항상 박영감에게 먼저 가져다 주며 은혜를 잊지 않았고 어려운 이웃들에게도 넉넉히 나누어 주었습니다. 어느덧 길수는 아장아장 걸음마를 떼기 시작했습니다. 만복은 밭일을 하다가도 길수가 원두막 근처에서 나비를 쫓아다니는 모습을 보면 세상 모든 근심이 사라지는 듯 했습니다. 순이는 길수를 등에 업고 밭가에서 산나물을 캐며 남편과 도란도란 이야기를 나누었지요. 만복 씨, 저기 원두막에서 우리 처음 감자 쪄먹던 날 생각나요. 순이의 말에 만복은 너털 웃음을 터뜨렸습니다. 그럼 그때 당신이 입에 넣어준 감자가 세상에서 제일 달았지. 두 사람은 과거의 고생을
이제는 아름다운 추억으로 이야기할 수 있을 만큼 넉넉해졌습니다. 하지만 인생은 늘 구름 한 점 없는 날씨만 계속되는 것은 아니었습니다. 마을의 든든한 버팀목이었던 박영감이 세상을 떠나게 되었던 것이지요. 박영감의 죽음은 해달마을 사람들에게 큰 슬픔이었습니다. 특히 만복에게 박영감은 단순한 지주가 아니라 아버지와 같은 존재였기에 그 슬픔은 더욱 컸습니다. 장례식 날 만복은 가장 앞장서서 상여를 맺고 진심으로 눈물을 흘리며 박영감의 마지막 길을 배웅했습니다. 박영감이 떠나자 잠잠했던 대식이 다시금 모습을 드러냈습니다. 아버지가 남긴 유산을 정리하러 내려온 대식은 예전의 포악함은 많이 누그러진 듯 보였으나 여전히 차가운 눈빛을 거두지 않았습니다. 대식은 만복의 감자밭을 지나가다 멈춰서서 한참 동안 밭을 바라보았습니다. 이제 그 땅은 더 이상 돌밭이 아니었습니다. 검고 비옥한 흙이 넘실대고 싱그러운 감자잎들이 바람에 춤을 추는 아름다운 생명의 터전이었지요. 대식은 원두막에 앉아 쉬고 있던 만복에게 다가갔습니다. 만복은 긴장하며 일어섰으나 대식은 예전처럼 화를 내지 않았어요. 내 놈이 이 땅을 정말 사람 사는 곳으로 만들어 놓았구나. 대식의 의외의 말에 만복은 당황했습니다. 도련님, 다 아버님 덕분입니다. 제가 한 일은 그저 흙을 만진 것뿐입니다. 대식은 잠시 침묵하더니 품 안에서 낡은 종이 한 장을 꺼내 만복에게 건넸습니다. 그것은 박영감이 생전에 작성해둔 유언장이었습니다. 유언장에는 만복이 일구어온 밭을 만복의 명의로 완전히 넘겨준다는 내용이 적혀 있었습니다. 박영감은 아들 대식이 언젠가 다시 땅을 탐낼까봐 미리 법적으로 손을 써두었던 것이지요. 대식은 씁쓸한 미소를 지으며 말했습니다. 아버님은 마지막까지 내 놈 걱정뿐이셨다. 나도 이제 한양 생활을 정리하고 다른 곳에서 새 삶을 시작하려 한다. 이 땅 잘 지켜라. 대식은 그 말을 남기고 뒤돌아보지 않고 마을을 떠났습니다. 만복은 멀어져가는 대식의 뒷모습을 보며 박영감의 깊은 사랑에 다시 한번 눈물을 훔쳤습니다. 이제 만복과 순이에게는 진정한 의미의 우리 땅이 생겼습니다. 두 사람은 그 땅에 감자뿐만 아니라 옥수수도 심고 길수가 좋아하는 과실나무도 심었습니다. 세월이 흐를수록 원두막은 낡아갔지만 그곳에서 피어나는 웃음소리는 더욱 커졌습니다. 여름이면 원두막에 앉아 갓 쪄낸 감자를 김이 모락모락 날 때 나누어 먹는 것은 이들 가족의 가장 큰 행복이 되었지요. 길수는 아버지 만복을 닮아 듬직하게 자라났고 어머니 순이를 닮아 마음씨가 아주 비단결 같았습니다. 해달마을의 들판은 매년 황금빛으로 물들었고 만복의 농사법을 배우려는 이들이 인근 마을에서도 찾아왔습니다. 만복은 자신이 겪은 시행착오와 땅의 소중함을 사람들에게 아낌없이 전수해 주었지요. 고된 노동이 기쁨이 되고 소박한 음식이 최고의 성찬이 되는 삶. 그것이 만복과 순이가 돌밭에서 일궈낸 진정한 수확이었습니다. 해는 서산으로 뉘엿뉘엿 넘어가고 마을 곳곳에서는 저녁 짓는 연기가 평화롭게 피어올랐습니다. 원두막 난간에 나란히 앉은 만복과 순이는 훌쩍 자란 길수가 밭일을 돕는 기특한 모습을 바라보았습니다. 바람결에 실려오는 구수한 흙 냄새가 오늘따라 유난히 향긋하게 느껴졌습니다. 만복은 순이의 주름진 손을 꼭 잡으며 생각했습니다. 인생의 거친 돌밭을 함께 걸어와준 이 여인이 없었다면 지금의 이 평온함도 없었을 것이라고 말이지요. 순이도 남편의 어깨에 고개를 기대며 조용히 미소 지었습니다. 두 사람의 그림자가 길게 늘어지며 하나가 되는 저녁 해달마을의 하루는 그렇게 따뜻하게 저물어가고 있었습니다. 하지만 평화로운 일상 속에서도 시간은 멈추지 않고 흘러갔습니다.
어린아이 같던 길수가 어느덧 청년이 되어 정혼자를 데려올 나이가 되었고 만복과 순이의 머리칼에도 하얀 서리가 내려앉기 시작했습니다. 세월의 흐름은 막을 수 없었지만 그들이 땅에 쏟은 정성과 서로에 대한 사랑은 시간이 지날수록 더욱 단단해져만 갔습니다. 앞으로 다가올 새로운 세대의 이야기와 또 다른 계절의 변화 속에서 이들 부부는 어떤 모습으로 늙어갈지 마을 사람들은 늘 흐뭇한 시선으로 지켜보았습니다. 만복과 순이의 삶은 그 자체로 해달마을의 전설이 되어가고 있었습니다. 세월은 누구도 붙잡을 수 없는 흐르는 물과 같았습니다. 해달마을의 들판에 수십 번의 눈이 내리고 다시 파릇한 싹이 돋아나기를 반복하는 동안 만복의 검었던 머리칼에는 어느덧 하얀 서리가 내려앉았습니다. 꼿꼿했던 허리는 세월의 무게를 이기지 못하고 조금씩 굽어갔지만 땅을 사랑하는 그의 마음만은 청년 시절 그대로였지요. 아내 순이 역시 눈가에 깊은 주름이 잡혔으나 남편을 바라보는 그 따뜻하고 인자한 눈빛은 여전히 고운 빛을 발하고 있었습니다. 두 사람의 헌신적인 사랑 속에서 자라난 아들 길수는 이제 아버지를 닮아 어깨가 딱 벌어진 늠름한 청년이 되었어요. 길수는 아버지가 일구어낸 그 소중한 땅을 누구보다 아끼고 사랑했습니다. 만복이 가르쳐준 대로 흙의 목소리에 귀를 기울였고 땀 흘린 만큼 정직하게 돌려주는 자연의 섭리를 일찍이 깨달았지요. 만복은 이제 무거운 지게를 지는 대신 길수가 밭을 가는 모습을 원두막에 앉아 흐뭇하게 지켜보는 일이 많아졌습니다. 길수야, 너무 서두르지 마라. 땅도 숨을 쉬어야 좋은 열매를 맺는 법이란다. 만복의 나직한 가르침에 길수는 땀을 닦으며 환하게 웃어 보였지요. 순이는 그런 부자의 모습을 보며 구수한 보리차를 준비하며 행복한 나날을 보냈습니다. 그러던 어느 해 봄 길수가 이웃 마을에 사는 처녀 연화를 마음에 품게 되었습니다. 연화는 부지런하기로 소문난 집안의 딸로 마음씨가 비단결 같고 솜씨 또한 야무져서 마을 사람들 사이에서 칭찬이 자자했지요. 만복과 순이는 아들이 좋은 짝을 만났다는 소식에 제1처럼 기뻐하며 혼사를 서둘렀습니다. 비록 화려한 예물은 준비하지 못했지만 만복은 평생 일구어온 밭에서 정성껏 키운 곡식들을 정성스럽게 갈무리하여 사돈댁으로 보냈습니다. 그것은 세상 그 어떤 금은 보화보다도 값진 진심이 담긴 선물이었지요. 드디어 길수와 연화의 혼례날이 밝았습니다. 해달마을은 모처럼 큰 잔치 분위기로 들썩였습니다. 마을 사람들은 너나 할 것 없이 자기 집안일처럼 팔을 걷어붙이고 나섰지요. 마당에 멍석이 깔리고 커다란 가마솥에서는 구수한 고기 국물 냄새가 진동했습니다. 만복은 아들을 위해 정성껏 닦아둔 낡은 목판을 꺼내어 혼례상을 차리는 것을 도왔습니다. 순이는 연화의 고운 손을 잡으며 우리 집에 와주어서 정말 고맙구나. 부족한 게 많겠지만 우리 서로 아끼며 예쁘게 살자꾸나. 라며 인자한 미소를 지어 보였어요. 혼례가 치러지는 동안 만복은 문득 자신이 처음 순이와 살림을 차렸던 그 옛날을 떠올렸습니다. 변변한 방 한 칸 없이 시작해 돌밭을 일구며 눈물 젖은 감자를 나누어 먹던 그 시절 말이지요. 고생만 시킨 아내에게 늘 미안한 마음뿐이었는데 어느덧 아들이 장성하여 이렇게 훌륭한 가정을 꾸리는 모습을 보니 가슴 한구석이 뭉클해졌습니다. 만복은 조용히 순이의 손을 잡았습니다. 거칠어진 순이의 손마디가 그동안의 세월을 말해주는 듯하여 만복의 눈가에 잠시 이슬이 맺혔지요. 혼례가 끝난 뒤 길수와 연화는 만복 부부를 모시고 정성껏 효도를 다했습니다. 연화는 시어머니인 순이의 솜씨를 이어받아 밭일도 거들고 집안 살림도 야무지게 해나갔습니다. 만복의 집에는 이제 젊은 부부의 웃음소리가 끊이지 않았고 삭막했던 돌밭은
이제 온갖 채소와 과실나무가 어우러진 풍요로운 정원이 되었습니다. 사람들은 만복의 가문을 보며 정성이 지극하면 하늘도 감동하여 복을 내리는 법이다. 라며 칭송을 아끼지 않았습니다. 세월은 다시 흘러 만복과 순이에게 기쁜 소식이 하나 더 찾아왔습니다. 바로 길수와 연화 사이에 귀한 손주가 태어난 것이었지요. 아이의 첫 울음소리가 집안 가득 울려 퍼지던 날, 만복은 다시 한번 원두막으로 향했습니다. 그는 그곳에서 하늘을 향해 감사의 기도를 올렸습니다. 자신의 대를 이어 이 땅을 지켜갈 새로운 생명이 태어났다는 사실에 만복은 세상을 다 얻은 기분이었습니다. 손주의 이름을 하늘이라 지어주며 이 아이가 푸른 하늘처럼 맑고 넓은 마음을 가진 사람으로 자라기를 소망했지요. 이제 만복과 순이는 농사일을 길수에게 완전히 맡기고 여유로운 노후를 보내게 되었습니다. 하지만 두 사람은 여전히 새벽이면 습관처럼 밭으로 나갔습니다. 흙을 만지고 잡초를 뽑는 일이 평생의 낙이었기에 가만히 앉아 쉬는 것보다 땅과 함께 숨 쉬는 것이 더 편안했기 때문입니다. 만복은 손주 하늘의 손을 잡고 밭 이곳저곳을 누비며 돌을 골라내던 예시야기를 들려주었습니다. 하늘아, 이 땅은 그냥 얻어진 게 아니란다. 할아버지와 할머니의 땀방울 하나하나가 모여서 이렇게 비옥해진 것이지. 만복의 이야기에 아이는 초롱초롱한 눈망울로 고개를 끄덕였습니다. 가을이 깊어가는 어느 날, 만복은 원두막에 앉아 황금빛으로 물든 들판을 바라보며 깊은 생각에 잠겼습니다. 젊은 시절 박영감에게 처음 땅을 받았을 때의 막막함, 대식의 횡포를 견뎌내며 씨름판에서 사투를 벌였던 기억, 그리고 첫 감자를 수확하여 순이의 입에 넣어주던 그 달콤한 순간들이 주마등처럼 스쳐 지나갔습니다. 인생이란 결국 이 땅과 닮아 있다는 생각이 들었지요. 거친 돌을 골라내고 흙을 일구며 정성을 쏟으면 언젠가는 반드시 아름다운 결실을 맺게 된다는 평범한 진리를 만복은 온몸으로 체험하며 살아온 것이었습니다. 순이는 그런 남편의 옆에 앉아 갓 쪄낸 감자 몇 알을 소반에 받쳐 들고 왔습니다. 만복 씨, 이제 우리도 참 많이 늙었네요. 그래도 이렇게 좋은 날씨에 당신과 마주 앉아 감자를 먹을 수 있으니 얼마나 감사한지 몰라요. 순이의 말에 만복은 허허 웃으며 아내의 어깨를 토닥였습니다. 이제 두 사람의 손목에는 검버섯이 피어오르고 목소리는 가늘어졌지만 서로를 향한 사랑의 농도는 세월이 갈수록 더욱 진해졌습니다. 뜨거운 감자, 김이 모락모락 피어오르는 원두막은 두 사람에게 세상 그 어떤 화려한 궁궐보다 편안한 안식처였습니다. 하지만 영원할 것만 같았던 이 평화로운 일상에도 조금씩 변화의 바람이 불어왔습니다. 평생 강건하기만 했던 만복의 기력이 예전 같지 않았던 것이지요. 조금만 걸어도 숨이 차고 무릎에 통증이 찾아와 밭으로 나가는 횟수가 점점 줄어들었습니다. 순이는 정성껏 약초를 다려 남편을 지극정성으로 보살폈지만 세월의 흐름을 완전히 막을 수는 없었습니다. 만복은 자신의 몸에 찾아온 변화를 담담하게 받아들였습니다. 나뭇잎이 떨어져 흙으로 돌아가야 다음 해에 다시 새싹이 돋아나듯 자신도 이제 인생의 마무리를 준비해야 할 때임을 직감했지요. 만복은 어느 날 길수를 불러 앉혀놓고 진지하게 당부했습니다. 길수야, 내가 세상을 떠나더라도 이 원두막과 밭은 절대 소홀히 하지 마라. 이곳은 우리 가족의 뿌리이자 사람의 도리를 가르쳐준 학교와 같은 곳이란다. 이웃과 나누는 것을 잊지 말고 땅을 정직하게 대하면 땅도 너를 배신하지 않을 게다. 길수는 아버지의 손을 꼭 잡으며 눈시울을 붉혔습니다. 아버지가 평생을 바쳐 지켜온 가치들을 가슴 깊이 새기며 자신도 그 길을 걷겠노라 다짐하고 또 다짐했지요.
해달마을의 노을은 오늘따라 유난히 붉고 아름다웠습니다. 마을 사람들은 저녁 무렵이면 만복의 집 앞을 지나며 안부를 물었습니다. 만복과 순이가 쌓아온 덕망 덕분에 온 마을이 이들 부부의 건강을 걱정하고 축복해 주었지요. 고난의 세월을 이겨내고 진정한 풍요를 일궈낸 부부의 삶은 해달마을 사람들에게 희망의 상징이자 살아있는 교훈이 되었습니다. 이제 만복은 자신이 일구어 놓은 풍경을 하나하나 눈에 담으며 조용히 미소 지었습니다. 밤이 깊어지자 만복의 방에는 은은한 등잔불이 켜졌습니다. 순이는 남편의 곁에서 조용히 경전을 읽어주었고 만복은 그 목소리를 자장가 삼아 평온한 잠자리에 들었습니다. 꿈속에서 그는 다시 청년이 되어 순이와 함께 처음 돌을 골라내던 그 밭을 달리고 있었습니다. 땀방울은 보석처럼 빛났고 두 사람의 웃음소리는 산울림이 되어온 마을에 퍼져나갔지요. 고달팠지만 아름다웠던 인생의 여정이 이제 서서히 황혼의 평온함 속으로 잦아들고 있었습니다. 이튿날 아침 만복은 기적처럼 몸이 가벼워진 것을 느꼈습니다. 그는 순이를 깨워 함께 원두막으로 향했지요. 이른 아침에 싱그러운 공기가 폐부 깊숙이 스며들었고 밭에서는 이슬 머금은 잎들이 햇살을 받아 반짝이고 있었습니다. 만복은 아내의 손을 잡고 원두막 마루에 걸터 앉아 떠오르는 해를 바라보았습니다. 세상은 여전히 눈부시게 아름다웠고 자신이 남긴 모든 발자취가 땅속 깊이 뿌리내리고 있음을 느꼈습니다. 그것은 길고도 험난했던 인생길을 걸어온 한 남자가 누릴 수 있는 최고의 평온이었습니다. 길수와 연하가 아침 식사를 준비하여 원두막으로 올라왔습니다. 어린 손주 하늘도 잠이 덜 깬 눈을 비비며 할아버지의 품으로 파고들었지요. 3대가 모여 앉은 소박한 원두막은 다시금 생동감 넘치는 가족의 사랑으로 가득 찼습니다. 만복은 손주의 머리를 쓰다듬으며 이 아이가 살아갈 미래도 자신이 일군 이 밭처럼 비옥하고 따뜻하기를 마음속 깊이 빌었습니다. 한 청년의 성실함으로 시작된 작은 변화가 한 가문을 일으키고 마을의 전설이 되어가는 과정은 그렇게 조용히 그러나 강인하게 계속되고 있었습니다. 해달마을의 들판 위로 시원한 바람이 불어와 농작물들을 어루만지고 지나갔습니다. 만복은 그 바람소리 속에서 대지의 축복을 느꼈습니다. 이제 그는 더 이상 바랄 것이 없었습니다. 사랑하는 가족이 곁에 있고 자신이 일구어낸 땅이 여전히 살아 숨쉬고 있었으니까요. 인생의 쓴맛과 단맛을 모두 겪어낸 후 찾아온 이 평화는 세상 그 어떤 보물과도 바꿀 수 없는 진정한 행복의 결실이었습니다. 만복과 순이의 긴 여정은 이제 가장 아름다운 마무리를 향해 한 걸음씩 천천히 나아가고 있었습니다. 만복의 머리칼은 이제 눈부신 백설처럼 하얗게 새어버렸고 무거운 짐을 지느라 굽어진 등은 땅의 소리를 더 잘 듣기 위해서인 듯 지면을 향해 있었습니다. 아내 순이의 고왔던 얼굴에도 세월이 새겨놓은 깊은 주름이 겹겹이 자리를 잡았지요. 하지만 서로를 바라보는 두 사람의 눈빛만큼은 수십 년 전 돌밭을 일구며 처음 감자를 수확하던 그날의 순수함을 그대로 간직하고 있었습니다. 이제 밭일은 장성한 아들 길수가 도맡아 했고 만복과 순이는 그저 햇살 좋은 오후면 나란히 원두막에 올라앉아 황금빛으로 물들어가는 들판을 바라보는 것이 일상이 되었어요. 그날은 유난히도 하늘이 높고 푸르른 초가을의 어느 날이었습니다. 올해도 감자 농사는 풍년이었고 길수는 아버지가 처음 일구었던 그 자리에서 가장 크고 튼실한 감자들만 골라 광 안가득 채워두었습니다. 만복은 평소보다 조금 더 무거운 몸을 이끌고 천천히 원두막으로 향했습니다. 순이는 남편의 걸음걸이가 예전 같지 않음을 눈치채고는 말없이 곁에서 팔짱을 꼭 끼워주었지요.
두 노부부가 원두막 마루에 걸터앉자 시원한 가을바람이 불어와 이마에 맺힌 땀방울을 부드럽게 닦아주었습니다. 순이는 미리 정성껏 쪄온 감자 몇 알을 수건에 싸서 만복 앞에 내어놓았습니다. 모락모락 피어오르는 하얀 김 사이로 수십 년 전의 기억이 아스라이 피어올랐습니다. 만복은 떨리는 손으로 뜨거운 감자 하나를 집어들었지요. 껍질을 조심스럽게 벗겨내자 포슬포슬한 하얀 속살이 드러났습니다. 만복은 그것을 반으로 뚝 잘라 순이의 입가에 먼저 가져갔습니다. 순아, 이 감자 맛 기억나나? 우리가 처음 이 밭에서 돌덩이를 골라내고 얻었던 그 맛 말이야. 만복의 갈라진 목소리에는 깊은 회한과 사랑이 담겨 있었습니다. 순이는 남편이 건네는 감자를 한 입 베어 물고는 눈을 지그시 감았습니다. 그럼요, 어떻게 있겠어요. 그때는 이 감자 하나가 우리 목숨 같았고 우리 사랑 같았지요. 순이의 주름진 눈가에 이슬이 맺혔습니다. 두 사람은 그렇게 한참 동안 아무 말 없이 감자를 나누어 먹었습니다. 소금도 설탕도 치지 않은 소박한 감자였지만 그 안에는 지난 세월의 희로애락이 고스란히 녹아 있었지요. 박영감의 은혜와 대식의 횡포를 견뎌냈던 인내, 그리고 아들 길수를 키워내며 겪었던 수많은 고비가 이 작은 감자알 속에 담겨 있는 듯 했습니다. 만복은 밭 한편에서 땀 흘리며 일하는 아들 길수와 그 곁에서 새참을 준비하는 며느리 연화, 그리고 나비를 쫓아 뛰어다니는 손주 하늘을 바라보았습니다. 자신이 일구어낸 것이 단순히 감자밭이 아니라 한 가족의 뿌리이자 행복의 터전이었다는 사실에 만복은 가슴 벅찬 평온함을 느꼈습니다. 순아, 내가 먼저 가더라도 너무 슬퍼하지 마라. 나는 이 땅에 내 땀과 눈물을 다 심어두었으니 당신이 밭을 볼 때마다 내가 곁에 있다고 생각해주면 좋겠어. 만복의 갑작스러운 말에 순이는 조용히 남편의 어깨에 고개를 기댔습니다. 무슨 그런 말씀을 하세요. 우리 같이 오래오래 이 풍경을 보아야지요. 하지만 순이도 마음속으로는 알고 있었습니다. 남편의 기력이 이제 마지막 촛불처럼 가늘게 타오르고 있다는 것을 말이지요. 그녀는 만복의 거친 손을 자신의 두 손으로 감싸 쥐었습니다. 수만 번의 호미질과 가래질로 굳은 살이 박인 그 손은 세상 그 어떤 예술가의 손보다도 아름답고 위대해 보였습니다. 노을이 지기 시작하자 온 세상이 주홍빛으로 물들었습니다. 만복은 마지막 힘을 내어 원두막 기둥을 어루만졌습니다. 검게 그을렸던 흔적이 여전한 그 기둥은 그들이 지켜낸 자존심이자 사랑의 증표였지요. 만복은 나직하게 읊조렸습니다. 참으로 고마운 인생이었다. 당신을 만나 이 땅을 일구고 이렇게 따뜻한 감자를 나누어 먹을 수 있었으니 나는 참으로 복이 많은 사람이야. 만복의 눈은 점차 감겨갔지만 그 입가에는 세상에서 가장 평온한 미소가 걸려 있었습니다. 그는 마치 잠시 낮잠을 청하듯 순이의 어깨 위에서 조용히 숨을 거두었습니다. 순이는 남편의 몸이 서서히 차가워지는 것을 느꼈지만 소리내어 울지 않았습니다. 오히려 남편의 마지막 가는 길이 평온하도록 그의 가슴을 가만가만 쓸어내려 주었지요. 고생 많았어요, 만복 씨. 이제 저 돌 많은 밭 갈지 말고 하늘나라 비단길에서 편히 쉬세요. 조금 있다가 저도 맛있는 감자 쪄서 당신 찾으러 갈게요. 순이의 목소리는 떨림이 없었으나 그 깊은 슬픔은 가을바람을 타고 마을 전체로 퍼져나갔습니다. 저 멀리서 아들 길수가 아버지를 부르며 달려오는 소리가 들렸지만 만복은 이미 가장 아름다운 석양 속으로 여행을 떠난 뒤였습니다. 만복의 장례는 마을 잔치처럼 치러졌습니다. 해달마을 사람들은 너나 할 것 없이 찾아와 성실하고 인자했던 만복의 죽음을 애도했습니다. 그들은 만복이 나누어 주었던 감자의 맛을 추억하며
그가 남긴 정직한 땀의 가치를 가슴에 새겼지요. 만복은 자신이 평생 사랑했던 그 밭이 가장 잘 보이는 언덕 위에 자리를 잡았습니다. 순이는 매일 아침 만복의 묘를 찾아가 갓 수확한 채소들을 놓아주며 남편과 대화를 나누었습니다. 죽음조차 두 사람의 깊은 인연을 갈라놓지는 못했습니다. 세월이 흘러 순이도 남편의 곁으로 떠났을 때 마을 사람들은 기이한 풍경을 목격했습니다. 만복 부부가 살던 집 뒤편의 낡은 원두막 근처에 이름 모를 보랏빛 꽃들이 가득 피어난 것이었지요. 그 꽃들은 신기하게도 매년 첫 감자 수확철이 되면 가장 화려하게 꽃망울을 터뜨렸습니다. 사람들은 그 꽃을 보며 만복과 순이의 변치 않는 사랑을 떠올렸습니다. 아들 길수는 아버지가 남긴 유언대로 땅을 속이지 않고 정성껏 농사를 지었으며 손주 하늘도 할아버지의 낡은 괭이를 보물처럼 아끼며 훌륭한 청년으로 자라났습니다. 이제 해달마을의 원두막은 단순히 쉬어가는 곳이 아니라 고단한 삶을 살아가는 이들에게 위로와 희망을 주는 성지가 되었습니다. 인생의 쓴맛에 지친 이들이 그곳에 앉아 들판을 바라보면 어디선가 구수한 감자 냄새가 바람을 타고 불어오는 듯한 착각에 빠지곤 했지요. 그것은 평생을 정직하게 살아온 한 부부가 세상에 남긴 가장 따뜻한 향기였습니다. 거친 돌밭도 사랑으로 일구면 옥토가 된다는 소박한 진리는 대를 이어 마을 사람들의 마음속에 깊이 뿌리내렸습니다. 만복과 순이의 이야기는 이제 전설이 되어 밤마다 할머니의 품에서 아이들의 꿈으로 이어졌습니다. 하지만 그 끝은 단순히 행복하게 살았습니다가 아니었지요. 우리가 오늘 먹는 소박한 음식 하나에 얼마나 많은 이들의 눈물과 땀이 서려 있는지를, 그리고 진정한 사랑은 화려한 보석이 아니라 서로의 입에 넣어주는 찐 감자 한 조각에 있다는 사실을 가르쳐 주었습니다. 달빛이 은은하게 비치는 해달마을의 감자밭은 오늘도 침묵 속에 생명을 키워내고 있습니다. 그 흙 속에 묻힌 만복의 땀방울은 여전히 땅을 비옥하게 만들고 있으며 순이의 기도는 바람이 되어 농작물들을 어루만지고 있습니다. 인생이라는 이름의 밭을 일구는 모든 이들에게 만복과 순이의 이야기는 잔잔한 위로가 됩니다. 비록 지금 당신의 손에 든 것이 거친 돌멩이뿐일지라도 포기하지 않고 정성을 다한다면 언젠가는 반드시 가장 달콤한 감자를 수확할 날이 올 것입니다. 해달마을의 노을은 내일도 어김없이 붉게 타오를 것이고 그 아래 원두막에서는 또 다른 사랑의 이야기가 피어날 것입니다. 여러분의 가슴 속에도 만복 부부의 따뜻한 감자 한 조각이 전해져 오늘 밤 꿈속에서는 가장 평온하고 달콤한 휴식을 누리시길 간절히 소망해 봅니다. 사랑은 사라지는 것이 아니라 흙이 되고 꽃이 되어 우리 곁에 영원히 머무는 법이니까요. 오늘도 짙어가는 밤 공기 사이로 만복과 순이의 웃음소리가 들려오는 듯한 느낌 속에서 해달마을의 하루가 깊은 잠에 듭니다.